సర్వమంగళమాంగళ్యే శివే సర్వార్ధసాధకే శరణ్యే త్రయంబకే దేవి నారాయణి నమోస్తుతే. హలో అండి, వెల్కమ్ టు మై ఛానల్. మా ఊరి దుర్గమ్మ తల్లి గుడి మీకు ఇవాళ చూపిస్తానండి. మా ఊరి దుర్గమ్మ తల్లి విగ్రహం అండి, బయట ఉంటదన్నమాట. ఈ తల్లి చూడండి ఎంత చక్కగా, తల్లి ఎంత కలకల్లాడుకుంటూ పండగ ముందు వారాలు చేస్తామండి. మేము ఆదివారం నాడు దుర్గమ్మ తల్లి గుడికి వెళ్తామన్నమాట. మా తోటకోడలు నలుగురం కలిసి గుడికి వెళ్ళామండి. చూడండి తల్లి ఎంత ఆహ్లాదకరంగా, ఎంత కలకల్లాడుకుంటూ, ఎంత కన్నుల వైభోగంగా ఉందో తల్లి. మా ఊరి దుర్గమ్మ తల్లి చల్లని తల్లి అండి, కోరిన కోరికలు తీర్చే తల్లి, కొంగు బంగారం ఈ తల్లి. అంత చల్లని తల్లి అనమాట. నాకు ఎప్పుడు దిష్టి పుట్టినా నేను ఆ తల్లి దగ్గరికి వెళ్ళి దర్శనం చేసుకుంటానండి. అంత చల్లని తల్లి ఆ తల్లి. మేము నలుగురు తోటికోడలం ఎప్పుడూ కలిసి వెళ్తామండి. ఆ తల్లికి వడపప్పు, చలిమిడి చెల్లిస్తామండి. ముర్రాటలు పోసి చక్కగా తల్లికి పాలాభిషేకం చేసిన తర్వాత కొబ్బరికాయ కొట్టి ఆ నీళ్ళతో అభిషేకం చేస్తామండి. చేసిన తర్వాత మళ్ళీ మంచి నీళ్ళు వేసి తల్లికి ముర్రాట వేసి చేసిన తర్వాత పసుపు రాస్తామండి. పసుపు రాసిన తర్వాత తల్లికి బొట్టు పెడతాము. మా ఊరి దుర్గమ్మ తల్లి ఒక రాయి మీద చెక్కిన తల్లిలాగా ఉంటుందండి. ఆ తల్లి ఇక్కడ రిజర్వాయర్ తాలూకా గట్టు కడుతున్నప్పుడు ఆ తల్లి దొరికిందనమాట. అప్పుడు దొరికినప్పటి నుంచి ఆ తల్లికి పూజలు చేస్తున్నారండి. ఎప్పుడో ఎన్ని సంవత్సరాలు అయ్యిందో నాకు తెలియదు. మా చిన్నప్పటి నుంచి మాత్రం ఆ తల్లికి కొలుచుకుంటున్నామండి. ఫస్ట్ చిన్న గుడి ఉండేది, ఆ గుడి కొట్టేసి ఇప్పుడు ఈ మధ్యనే కొత్తగా పెద్ద గుడి కట్టారండి. గుడి చాలా వెడల్పుగా, పూజ చేసుకోవడానికి ఎంతమంది పూజ చేసుకోవడానికైనా అనువుగా ఉన్నట్టు కట్టారండి. చాలా అందంగా కట్టారు ఆ గుడి అనేది. మా ఇంట్లో ఏ చిన్న ఫంక్షన్ అయినా మా తోటికోడళ్ళము మొత్తం కలిసి ఆ తల్లికి ముందు అభిషేకం చేసి చల్లదనం చేసిన తర్వాతే మేము ఏదైనా స్టార్ట్ చేస్తామండి. ఆ తల్లి అంటే మాకు అంత నమ్మకం. మా ఇంటి ఎలవేల్పు ఆ తల్లి, ఆ దుర్గమ్మ తల్లి. ఆ తల్లికి చక్కగా చామంతి పువ్వులతోని పూజ చేసి చక్కగా అభిషేకం చేసి చల్లదనం చేస్తే మనసుకు ఎంతో హాయిగా ఉంటుందండి. అంత ప్రశాంతంగా ఉంటుందన్నమాట. అక్కడికి వెళ్తే, ఆ తల్లి దగ్గరికి వెళ్తే చూడండి ఆ తల్లి ఎంత కలకల్లాడుతూ చిన్న చిరునవ్వుతో, ఆ తల్లి రూపం చూడండి ఎంత ఆహ్లాదకరంగా, ఎంత ఆనందంగా ఉందో. జననీ పార్వతీ ఇదిగో హారతి, సకల లోకములు సాగు తల్లి. జననీ పార్వతీ ఇదిగో హారతి, సకల లోకములు సాగు తల్లి. పల్లెరమున కర్పూర హారతి ఇచ్చి, భక్తితోడ పదముల గల పూల నుంచి ధ్యానము చేయుచు మానసమందున, ధ్యానము చేయుచు మానసమందున ఎప్పుడూ నీదు సేవ చేసుచుందునే. జననీ పార్వతీ ఇదిగో హారతి, సకల లోకములు సాగు తల్లి. గిరిజ గిరిజ హృదయ దాన గిరిజ దాన, మనసు రాయి చేసుకోకు కరుణ చూపు. కరుణ చూపవే దయగల శాంభవి,